ก็หน่อแรกครับพี่น้อง หาสับหน่อไม้เด้อมื้อนี้ แล้วหวยคือเก่า สับหน่อไม้ก่อนพี่น้อง หาแนวอยู่แนวกินอีกก่อนพี่น้อง น้ำกะบกลงเติบแล้ว เฮ็ดหน่อไม้ส้มไปเนาะ สาวแตน จ้ะ สาวแตนสิหาไปเฮ็ดหน่อไม้ส้ม สวัสดีจ้าพี่น้อง สาวแตนพาพี่น้องมาเลาะห้วยเลาะฮ่องอีกแล้วพี่น้อง สาวแตนสิพาพี่น้องมาสับหน่อไม้พี่น้อง บ่รู้ว่าสับงวดนี้สิหมานบ่ เพราะว่าฮอยเขาเจ้าสับหลายเติบ คนหาอยู่หากินเนาะ สาวแตน จ้ะ ปาไปลุ้นไปสับกับสาวแตนกับป้าต้น ปาพี่น้องปะ ไปพี่น้องไปลุ้นนำกัน ได้หน่อหนึ่งแล้วล่ะ มื้อนี้สิได้แกงบ่ ได้เฮ็ดหน่อไม้ส้มบ่ น้ำยังบ่ลดอยู่พี่น้อง ทางลุ่ม เอาผมมาแล้ว ได้บ่ ของหาอยู่หากินแถวบ้านเฮามันกะ คนกะหากินหลาย เอา หน่อสองเฮากะ เอ้ย หน่อนี่เอาได้เป็น งามอยู่พี่น้อง งามพี่น้อง เอาขึ้นมาได้บ่ล่ะพี่น้อง งามบ่งามนั่นเด้อน่ะ ต้องงามแล้วพี่น้อง โอ้ย หัวทิ่ม งามอยู่พี่น้อง พี่น้อง หลายอยู่พุ่น ตามัน หลายขนาด กระจา ตาแข็งหมดเลย งามเลย ตานี้เนาะ ดูหน่อไม้หน่อนี่ เป็นอันนี้พี่น้องหน่อนี่ นี่เนาะ แข็งโพดมั่ง เออ แถวนั้น โจ๊ะเดียว ครั้งเดียวจบ สองโจ๊ะ โจ๊ะ เดี๋ยวจะไปก็ สาวแตนจับอยู่ทางพุ่นพี่น้อง ข้ามไปบ่ได้ ข้ามยาก มันไกลๆ เอานะพี่น้อง โอ้ คือยุงหลายมื้อนี้ โจ๊ะพี่น้อง หน่อลาย หน่อไม้ลาย แข็งแล้วตัวนี้ น้อง เดี๋ยวให้พูดไปแล้วมั้ง ได้อยู่บ่ ได้จ้ะ นี่ เออ เบี้ยว งามบักใหญ่เลยพี่น้อง หน่อไม้นี่อ่อนดีเด่น เป็นหน่อแบบ เขาเอิ้นหน่อไม้หยัง หน่อไม้ไผ่บง เออ หน่อดินพี่น้อง เดี๋ยวมาหักก่อนบ่ บ่นี่ เออ ใหญ่ครับ เบิ่ง งามแฮงพี่น้อง อ่อนสวยๆ เด้อนะพี่น้อง ใหญ่กว่ามือสาวแตนอีกพุ่น พุ่น งามงาม เดี๋ยวสิหักพุ่นล่ะพี่น้อง ก่งขนาดเลย เปิดไปเบิดซุหม่องเลย เบิดแล้วบ่ เอา ออกมาแล้วพี่น้อง เอา เดี๋ยว แหลมมากเลย น้ำนี่สุดยอดเลย น้ำบักใหญ่ ต้องเอาให้ได้ เอ้ย โอ้ย มันไปช่วยได้นี่พี่น้อง นั่นแหละพอดี โชะ ตั้งมาเลย ไม่มีหลุด เอ้ย ใหญ่ใหญ่ใหญ่ อ้วนตุปุเลย เอาตัว นี่เด้ ปอกให้พร้อม นี่ ได้แต่ปลาย นี่ละ อ่อนๆ นี่แหละพี่น้อง แซ่บ เบิดละไป เพิ่นสิ เพิ่นสิ ได้แต่ปลาย นี่ยังเนาะ นี่พระเจ้าขุดพี่น้อง เอาแต่น้อยนี่นะ ได้อยู่ดอกนี่กะ พี่น้อง ตั้งกับลาบเลย พร้อมหรือยัง พร้อมเลย พร้อมแล้ว นี่ เป็นยาวเลย เป็นนี่ เป็นตา เป็นติ่งเนาะ เตามัน อยู่ข้างใน เขาไปขุดแบบ ให้เขาขุด เขาขุด ครับ ตรงนี้ ก็เอาแต่หน่วยงาน ครับ เอา มันก็ต้องไปเอาอีกทางขึ้นอีก ครับ เอาเลยจน เออ เอาแต่หน่อ เดี๋ยวพันเบิดอยู่พี่น้อง ตอนนี้ หลายครับ ก็เอาแต่หน่อยใหญ่ๆ ไป แก่โพด อันไหนมันเนี่ย อันไหน นี่ นี่บอก นี่น้อยๆ จะเอาพี่น้อง กินได้หมด นี่ โดดเจ้าของเลย นี่คือดินมับ ทั้งยาวทั้งเล็ก ไปเผาไฟเดี๋ยวนี้ เหี่ยวมัน ได้กี่หน่อ เดี๋ยวก่อนนี่พี่น้อง ตอนเดียว โอ้ ซ้อนกันเลย สามหน่อ กอน้อยกับหน่อน้อยพี่น้อง คือโคตร พร้อมแล้วนะ โอ้ หน่อขาวพี่น้อง ขาวลาย หน่อดิน โอ้ย มีแต่ปลา แทงตากู นี่กำลังพ่นขี้ดิน บ่มีมัน ดิน ดิน ถึงบ่ เป็นหน่อขาวพี่น้อง เลย บ่หล่นไปพุ้น เต่าขาว เต่า คันพ่อเขาเจ้าบ่ตาก นี่ โต๊ะเดียวเลย ตกลงไปพุ้นจ้ะเนาะ พอละพี่น้อง ได้หลายแล้ว นี่ มีแต่หน่องามๆ พี่น้อง สาวแตนกับบ่าวต้นกะสับพอได้อยู่ได้กินแล้วเนาะ บ่าวต้นเนาะ ครับ พอเฮ็ดกินนี่แหละ จ้ะ หลายก็กินบ่เบิด หลายก็กินบ่เบิด เอาส่ำกินเบิดนี่ล่ะ พี่น้อง หน่องามๆ พี่น้อง จ้ะ ออกมาให้เบิ่ง ในกระเป๋าบ่ได้ออกมาเบิดเด้อพี่น้อง จ้ะ สาวแตนบ่เอาใส่กระเป๋าก็พอแล้ว ได้อยู่กระเป๋าหนึ่ง กระเป๋าหนึ่งนี่ล่ะพี่น้อง สาวแตนสิเอาไปเฮ็ดส้มเนาะ บ่าวต้นเนาะ เฮ็ดส้มไว้กับ เฮ็ดส้มไปแกง กับต้ม ใส่ไก่ ไว้กับแกงใส่ไว้ถ้าหมก ใส่ไก่ใส่ปลาเนาะ แซ่บเนาะ จ้ะ สาวแตนก็ฝากไว้ส่ำนี้ล่ะพี่น้อง สาวแตนฝากกดไลค์กดแชร์กดติดตามสาวแตนกับบ่าวต้นแหน่เด้อจ้า ขอบคุณที่ติดตามสาวแตนกับบ่าวต้นตลอดมาเด้อจ้า ทั้งไทยทั้งต่างประเทศเด้อจ้า ขอบคุณหลายๆ เด้อค่ะ ขอบคุณค่ะ ขอบคุณครับ สวัสดีครับ พ้อกันคลิปหน้าครับ เลาะห้วยกับสำเร็จอยู่มื้อนี้พี่น้อง ภารกิจเฮา ถือว่าหมาน